माल गिला सब गिर गेले लेटरम गिला छोड़ दे पानी दे पानी दे थाक के थाक बना तीन थाक तीन थाक ते चार बना दे रे ने एक थाक जलाई की नहीं जला गोदाम में ने गोदाम में गोदाम फिर दिखा दे तो धरो धरो नडा जिंदा है नहीं नडा चाबी गेला गेलो गोड फिर नडा जिंदा है रे एक दुटा फिर उठे देखो इडा धर तो तीनी थाक बा पूरा माल है ना तीन एकदम अंडा अंडा एक केजी मन उलाई देबो इया है ना देखो यो बेरकम डांगर बोरल पालु ए बोर दो देख ओमा बैसा टाइम में दुलाक लगी आरो होते हैं आगे हेलो कर बुलाई कितना दे पूर्णिमा देखो ना रे जे चार थक इतना डाउन इमान डाउन डाउन बुलाए सरे मजा ये गिरे नहीं जा या कोई बोरल कोल्सी बोरल कुदू कुदू नो कुदू हैं कितने यार घुनिया के उलियम माल karena yaro pian jangkai ngai ngai bahre pun abu jodoh jodoh nikla ya udah potka potka mana pun pora ini lah lah aram sama urgo dek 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 mana sih nah re topi tadi nih kota lah kahang gitu ini yang kira-kira halo भाज के खाइले मजा लगे काला काला मैंने होते रहे ने माँ होते रहे কালি কেলা দিনে দিনে খাইছিল সব বিচারি হই ইয়ার পরা উলালু ইয়াত ভরালু তারপর এতে এটু কি করিম গম পাইছ না কি হর কানে ভরালু গম পাই নাই এটু এটা ভাজি হবো মানে কি মজা ইয়ার এটা মানে
ধুনিয়া রেসিপি হয় ইয়াত এই বড়লটো ভরালোঁ তারপর এইটো এনেকে কেইটা চারিটা আছিল ন তারপর চারিটার ভিতর এই মালটো পালো এই মালটো এটা ভাজি ধুনিয়াকে ধুনিয়া একদম ড্রাই ফ্রাই হব তারপর খাব লাগিব আৰু ন কিমান মান আছে আধা কেজিমান হব নেকি এক কেজি বুলি অনুমান কৰিছিলোঁ কিন্তু আধা কেজিমান তিনি পোৱামান হব যি কি নহওক ভাল আছিলোঁ এয়া চাওক এতিয়া ধুনিয়া রেসিপি এটা বনি আছে তারপর খোয়াটুকে দেখো আৰু হাতটা কথা দিয়েছে কোনো এই দিকে দেখিছে না এইয়া আমি জঙ্গলী মানুহ বুঝিয়ে নাপাও কি মুঠতে খাব লাগে আৰু বৰলটো ইমান ধুনীয়াকৈ এতিয়া ইয়াত ভাজি আছোঁ রেসিপি ধুনিয়া হৈছে দেখিছেনে কেনেকৈ মজা ভিডিঅ'টো বনাই আছোঁ কিন্তু মানুহৰ এইটো চাই দেখোন ডিমবিলাক চাই চবৰে থুক ওলাই আছে চাগে পেট পেট বিষাব দেই ৰাইজ ভালকৈ চাব হাঁ এই চাওক কি ধুনীয়া এতিয়া সম্পূৰ্ণ হৈ যাব তেতিয়া প্ৰসাদ লাগি ইমান ইমানটো পাম সেইটোকে খাই দেখুৱাম আৰু আপোনালোকক দেই এতিয়া চাই থাকিব কেনেকৈ হৈ আছে একদম মজা হৈ আছে এতিয়া বৰলটো ফ্ৰাই কৰিলোঁ তাৰপাছত এই ধৰণে হৈছে দেখিছেনে ইয়াক কয় বৰল ইয়াক কয় বৰলৰ আঞ্জা ৱাও এইবিলাক দেখিছেনে ডিমবিলাক বৰলৰ ডিম কি ফ্ৰেছ হৈ আছে দেখিছেনে এই ধরনের আমি জঙ্গলি মানুষ লেখে যি পাও তাকে খাও আর যদি ভিডিওটা ভালো লাগে তাহলে কি করবো আর জানি না হয়।